គេខ្លះត្រូវអត់ភាសាម៉ាញ់ពួកគាត់ផ្សព្វផ្សាយព័ត៌មានផ្សេងផ្សេងឬប្រាប់ស្ថានភាពសង្គមផ្សេងផ្សេងដល់សាធារណជនដោយប្រើប្រាស់នៅប្រព័ន្ធផ្សព្វផ្សាយនានាពេលខ្លះយើងឃើញពួកគាត់ទៅសម្ភាសន៍មនុស្សម្នានៅតាមផ្លូវពេលខ្លះទោះមិនមែនម៉ោងការងារក៏ពួកគាត់ទៅយកព័ត៌មានដែរយើងគ្រប់គ្នាទទួលបានព័ត៌មានក៏ដោយសារតែពួកគាត់នឹងឯងតែពេលខ្លះវិញពួកគាត់ក៏ត្រូវបានគេរារាំងមិនឲ្យយកព័ត៌មានមកផ្សាយផងដែរឆ្ងល់អត់ថាតើមានអីដែលអាចជួយពួកគាត់បានពីការរារាំងទាំងនេះអ្វីដែលជួយពួកគាត់បានគឺសេរីភាពសារព័ត៌មានដែលលឺអត់ចាបើតាមនយមន័យសេរីភាពសារព័ត៌មានគឺជាសិទ្ធិមូលដ្ឋានមួយក្នុងចំណោមសិទ្ធិមូលដ្ឋានផ្សេងផ្សេងទៀតរបស់មនុស្សយើងដែលត្រូវបានទទួលស្គាល់និងការពារដោយច្បាប់ជាតិនិងអន្តរជាតិហើយសិទ្ធិនេះដែរក៏ជាផ្នែកមួយនៃសេរីភាពខាងបញ្ចេញមតិផងដែរតាមច្បាប់របស់ប្រទេសកម្ពុជាយើងអ្នកសារព័ត៌មានមានសិទ្ធិចេញផ្សាយព័ត៌មានផ្សេងផ្សេងដែលផ្ដល់ប្រយោជន៍ដល់សាធារណជនមានសិទ្ធិទទួលព័ត៌មានមានសិទ្ធិរក្សាការសម្ងាត់ស្ដីពីប្រភពព័ត៌មានរបស់ខ្លួននិងមានសិទ្ធិបង្កើតសមាគមអ្នកសារព័ត៌មានផងដែរសិទ្ធិទាំងអស់នេះហើយដែលអាចជួយឲ្យអ្នកសារព័ត៌មានមានសេរីភាពគ្រប់គ្រាន់ក្នុងការយកព័ត៌មានមកផ្សព្វផ្សាយហើយយើងទាំងអស់គ្នានឹងទទួលបានព័ត៌មានដែលពេញលេញសេរីភាពមួយនេះវាមានសារៈសំខាន់ណាស់វាអាចផ្លាស់ប្ដូររបៀបដែលយើងមើលឃើញពិភពលោកជុំវិញខ្លួនជួយឲ្យយើងសម្រេចចិត្តដោយការពិចារណានិងអាចផ្លាស់ប្ដូរលើទស្សនៈផ្នែកនយោបាយសង្គមនិងសេដ្ឋកិច្ចហើយសេរីភាពសារព័ត៌មាននេះក៏អាចពង្រឹងសិទ្ធិអំណាចរបស់យើងដែលជាប្រជាពលរដ្ឋគ្រប់ៗគ្នាបានដែរការដែលយើងទទួលបានព័ត៌មានពេញលេញយើងយល់អំពីសិទ្ធិរបស់យើងក្នុងការទាមទារអ្វីដែលយើងចង់បាននៅក្នុងសង្គមដែលយើងរស់នៅដូចជាតម្លាភាពគណនេយ្យភាពនិងនីតិរដ្ឋជាដើមព្រមទាំងអាចឲ្យយើងគ្រប់គ្នាអាចបញ្ចេញមតិរបស់យើងនៅទីសាធារណៈឬតាមប្រព័ន្ធផ្សព្វផ្សាយនានាព្រោះថាបើទោះបីមិនខ្ចក៏គ្មានអ្នកណាម្នាក់ត្រូវបានចាប់ចងឬជាប់ពន្ធនាគារដោយសារការបញ្ចេញមតិឡើយហើយនេះជាចំណុចសំខាន់សម្រាប់ប្រទេសប្រជាធិបតេយ្យដូចយើងនេះលើសពីនឹងទៅទៀតដោយសារប្រព័ន្ធផ្សព្វផ្សាយដែលអ្នកសារព័ត៌មានប្រើដើម្បីផ្សព្វផ្សាយនេះអាចដើរតួជាកញ្ចក់ឆ្លុះសង្គមបានដែលវាមានសារៈសំខាន់ខ្លាំងណាស់ក្នុងការកំណត់ទិសដៅរបស់សង្គមនិងធ្វើការកែតម្រូវនៅពេលដែលសង្គមធ្វើខុសអ្វីមួយចានេះហើយជាអ្វីដែលខ្ញុំចង់និយាយប៉ុណ្ណឹងឯងបាយបាយជួបគ្នាលើកក្រោយទៀតអូកុំភ្លេចចូលរួមគាំទ្រសិទ្ធិសេរីភាពសារព័ត៌មាននិងការពារអ្នកសារព័ត៌មានឲ្យពួកគាត់អាចបំពេញតួនាទីរបស់ខ្លួនដោយឯករាជ្យនិងដោយគ្មានភាពភ័យខ្លាចផងណា បាទនេះគឺជាឃ្លីបមួយដែលនិយាយអំពីសេរីភាពអ្នកសារព័ត៌មាននិងបញ្ហាប្រឈមសម្រាប់អ្នកសារព័ត៌មានអ្នកសារព័ត៌មាននៅក្នុងព្រះរាជាណាចក្រកម្ពុជាបច្ចុប្បន្នបាទគឺតែងតែមានបញ្ហាប្រឈមមួយចំនួនពាក់ព័ន្ធអំពីភាពមិនប្រក្រតីរបស់មន្ត្រីដែលតែងតែអនុវត្តគោលនយោបាយបែបកទេធំបន្លំដេកឬក៏មន្ត្រីមួយចំនួនតូចទៀតដែលនិយមបាទនៅកាហៅថារបៀបមន្ត្រីជើង10ឬមន្ត្រីជើង6បាទន័យថាមិនសូវសកម្មក្នុងការងារបម្រើប្រជាពលរដ្ឋក៏ដូចជាបាទច្រើនតែបម្រើពលរដ្ឋហួសពីព្រំដែននៃការកំណត់នៃអំណាចបញ្ហាទី2គឺតែងតែប្រឈមជាមួយនឹងឈ្មោះរកស៊ីរបបទុច្ចរិតរបបបំផ្លាញជាតិដូចជារបបបាទនេសាទខុសច្បាប់បាទរបបបំផ្លាញព្រៃឈើធម្មជាតិរបស់ជាតិបំផ្លាញនៅធនធានរ៉ែបំផ្លាញនៅធនធានអ្វីផ្សេងផ្សេងរបស់ជាតិនៅពេលដែលសារព័ត៌មានយើងចុះទៅថតដិតយករូបភាពដើម្បីធ្វើការផ្សព្វផ្សាយជូនមហាជនឬក៏ជាអន្តរការីក្នុងការពំនាំនៅកង្វល់បាទក៏ដូចជាតម្រូវការជាក់ស្ដែងរបស់បងប្អូនប្រជាពលរដ្ឋទៅជូនរាជរដ្ឋាភិបាលដើម្បីធ្វើការពិចារណាគឺតែងតែទទួលបានការគំរាមកំហែងបាទការបំបាក់ស្មារតីបាទដោយអ្នកមានលុយមានអំណាចមួយចំនួននោះគាត់ប្រើសមត្ថកិច្ចបាទជំនាញឬក៏យោធាជាពិសេសគឺកងកម្លាំងប៉ូលីសនឹងប៉ៃអឹមតែម្ដងបាទឬក៏យកប្រព័ន្ធតុលាការបាទមកធ្វើការចោទប្រកាន់ហើយពេញនិយមណាស់គឺបទចោទប្រកាន់លើអ្នកសារព័ត៌មានគឺមាន2ដែលយើងល្បីជាងគេគឺទី1គឺកំហែងយក
บ่าบอดกับไฮโยบ่าตีปีคือยุ่งยุ่งบ่าบังการต่อเมียนบอดอกกระจีอาบ่าทอมันนั้นเนี่ยซาปอร์เมียนจบตัวท็อปดักรูปเพียบกราวิบานรูปเพียบหายคือตายแต่ไฟเราประพบบ่าประพบในกาเพื่อบอดสัมเพียบ่าบ่าจังเราเป็นแต่ยังสู้สมนุษย์เพื่อการเพื่อบอดสัมเพียดับไปเราหายเราพอลเราดำเราจอมบ่ากิโยอาการสัมเพียบอยืนนั่งทานเนี่ยซาปอร์เมียนสู้ใบเหล่านั้นเกิดปัญหายุ่ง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 ใบจับดาวก็ลองมาเคยยันเนื้อแข็งกับปุ่งซอมก็ได้หรือเนื้อตีหรือเตยหรือเตี้ยได้คือตามนัดเนี่ยซาปอร์เมียนยืงแต่แต่รองครัวดอยซาแต่การฝึกบอบสัมเพียนี่เองพรุ่งกีท้าสำนวนเนี่ยซาปอร์เมียนแบบยุ่งยุ่งแบบกระสกิลแบบจับดาวจังไอซูไอเดวิ้งบาดตุ้ดีแล้วบัดลำมือกับบังพลายเปรย์เชื่อยังตัวซูทำไมบาดยังซูทำไมซูนะบอกยนลุบานลุยมาในจังไงหรือไม่บาดหรือก็ลุยนลุบานลุยมาในลุยนึงมองไอหนักลายจังแต่ปะปันนั่งชอบไปบาดนี่คือเจี๊ยบพอลบบาดเราบอกเนี่ยซาปอร์เมียนปนแต่บาดยังดังนู่กุนบ่มไนบาดเราบอกผมมุกฤทธิ์เราทำไปบาดการไปเชื่อจีบสายสำได้ในจูบาดลูกจำนายเป็นมวยไงขนมวยฉน้ำบาดจูบจมูกเนี่ยซาปอร์เมียนเจี๊ยสกอลแต่มาดองแล้วจะต่อเตียนได้คือตาไงดับมวยแมกกะราปีปอนมาเพยนี่คือตาจีจุ่มนุบระเวียงในยุครันไตรนั่งเนี่ยซาปอร์เมียนเลยบาดคือฉน้ำแต่ไม่ไงดับมวยปีปอนดับบุญบาดจังฉน้ำได้ไปหายจีไงดับมวยได้บ่เหมือนกายแปรเต้ขลันเดอร์หรือกะลองเย่นั่งเราแต่ได้กับดังหรือกับเป็นกายแปรกับดังมันตามกาจุกคือไงดับมุ้ยไข่ไข่มุ้ยนั่งดิบาดดับมุ้ยไข่มุ้ยปีปอนดับผมบุ้นดับมุ้ยไข่มุ้ยปีปอนแบบเพย์บาดจังนี่ก็จีการเลือกตักจัดจีการจุ่มรุ่งจังอลบังไฮปีผมมุกนี่เราทำบาคามิชีขนมการเลือกตักจัดบาคานาราพดอลกำลังจัดดอกเราจัดบาดอลมันสาปอร์วินบาตุกใบชี้จบปฏิบัติการแบบเป็นการเงี้ยหรือจบเป็นสกัดการแบบเป็นการเงี้ยในปอร์เมียนนี่มีการหลุมบาว่าประชมหนึ่งปัญหาประชมหนึ่งครูธนะประชมหนึ่งการประมาทการเตียนอย่างนาคดอยก็เมียนประมุกฤทธิ์รัฐบาลกัมพูชาลูกเชียนแดดดอลกำลังจัดชุดบอมโอนดาซาปอร์มินได้บัดได้ไล่เงี้ยมาคังวิกมันลูกสิ่งนี้ลูกยูลจังไม่ได้จมพุกสไลเพียบซาปอร์มินในครั้งกัมพูชายังไปจับบอลมาสมจริงอคุณลูกอาจารย์เสริญให้สมอัญญาตบัดกรุบจุดเรียบสู่บอมโอนตุลาสนิกจนซาจะทำไมมาดองเตียนบ้าจิกาปดนะปัจจุบันนี้นังปีมุนเรียงขวัญบ่าปัจจุบันนี้สไลพีบเนี่ยซาปอดมิ้นเคยท่าเมียนวิซาลพีบกรอนบาจึงปีมุนโดยปัจจุบันนี้เนี่ยซาปอดมิ้นยืงอาจบานตะบานบัญชงมติหรือก็เลือกล้างในพีบอาสกรรมพีบสกรรมหรือก็พีบอายุติธรรมเช่นดำไปบังไฮดาวถูกบ้านประสาจึงปีมุนบัดโดยไฮจึงเคยท่าตามมาดาปอดมิ้นสถาบันเซ่งบาดได้ลูกมีนสถาบันปอดมีนบานมีนในยาบานปีกสูงมาลูกไอบาดจบตัวสักษาเสื่อมเกิดสาวเชื่อดำใบพัดดอเชื่อดำนังแต่ดอสระดำน้อมหรือกับพัดดอดำนังแต่ดอสาเทนะช่วยหน่อยบานเชียบเรื่องราวตลอดมาอย่างดังให้ท่าเรื่องราวการมีนเชื่อเราในขนมสังคุมในขนมปฏิให้คำเชื่อเชื่อท่าปฏิทางลายนากระดอยนะประสันบักฟ้าได้กู้บัดบังได้กู้คือเนี่ยสาปอดมีนนุปฏินุคือมีนการอภิวัตมันซีวิไลดีบ่ามันอาจจะหมกบานดอยเพียบซีวิไลบานได้ผิวทับปอดดมีนนี่บางยังในเย่พิบมามัดทับพิบทับปอดดมีนนี่บางยังเย่ตึ้งมีนปีพนัยสำคัญสำคัญมวยเนี่ยพนัยเนี่ยปอดแล้วเนี่ยปอดปอดดมีนทีปีคือพนัยเนี่ยตัวยกในปอดดมีนจังปีนั้นสำคัญนะเนี่ยปอดก็เติมมีนตู้ในที่สำคัญผมพอดในขนมกาสร้องยกในต้นหนึ่งหรือกับบันดมในปอดดมีนในการมีในขนมสังกุมเซ็งๆบ่าดำใบบังฮันแต่ดอเนี่ยตัวปอดมีเนี่ยตัวปอดมีนี่คือจีสาธารณชนประชาชนวัฒนดักน้อมหรือก็มนตรีราชการหรือก็มนุษย์ตุเตได้จีเนี่ยตัวยังเนี่ยซาปอดมีนบาดคือจีเนี่ยน้อมซาคือจีเนี่ยจีอันตรการไรน้อมโยกในบันดังสมโตน้อมโยกในบันดมในประกาศบันดมในเรื่องร้ายดำไปบัญชีเรียบตะการผู้กวาดในบัญชีเรียบยังยังเคยทำปัจจุบันนี่บาดเนี่ยซาปอดมีนยังมีนกาโยดังบานเรียนศึกษาตามบรรดาศาลาตามบรรดาศึกษาศาลาเซ็งๆโดยยังคายดับปีนี้บ่าชั่นปีปอนดับผมบูนี้สุขังสมาคมบาดยูมาบ่าสมาคมยูมานั่นคือบานตะบานชื่อเนี่ยซาปอดมีนปีกัมพูชีนี่ตึ้งศึกษาศาลาในประเทศภูมิ
บ่าในประเทศภูมิเมตดำใบไอ้คือดำใบศักษาบันเทมอัมพีบาดเพียบชีเนศาปอดเดมิ้นหายพลัดพโนบดพิสาวบาดเนศาปอดเดมิ้นเชี่ยและคณะอันตรายชิดนะเชี่ยและและคณะอันตรายชิดจึงลาซีจึงลาซีนนี่การยื่นเตาศกไทยบาดนี่การยื่นเตาศกบาศกไทยในศกไอ้เจ๊บาอะไรประเทศอะไรประเทศอะไรประเทศแต่ยื่นเตากระไรสนาการเราบ่ายยูมาประจำในประเทศไทยจังปีชั่งปีปอนตอนผมบุญไงที่ใครตัดปีคือยังเติมมาลองที่คือตอนภูมิเมียนจังมันแมนแต่ประเทศกัมพูชียังมันต้องประเทศไทยคือมีนภูมิมีนไอเตอร์อาเซียนแต่ตอนประเทศนั้นคือโจรมันออกนี่ตามไปไอ้คือไอ้เชงกับไอ้เชงเอ็กซ์เพรียนจะมาในทับพลาดโดบัดปีศาจในการเฟื่องปอดเดือดเมียนจังยังบานจำแนกดังตามระยะการใจลมเล็กนี่จังในเพื่อได้ยังบานบัดปีศาจทำไมในประเทศยังมีนจำแนกดังให้ยังเฟื่องปอดเดือดเมียนนู้นเอาวิมีนบากันแต่การแต่ภาษาลาวประธานเตียนตะลุมตะลีประธานเตียนตะลุมตะลีบ่านี่คือจิตุสนาระบอกย่อมไอ้ย่อมเลิกตึกจัดนั่งจุ่มเรื่องครั้งนี้ย่อมก็จีเนศาปอดเดมิ้นจุ่มเรื่องไอ้บองปูเนศาปอดเดมิ้นแตงเรียมชุบองเนศาปอดเดมิ้นแตงสับปูเนศาปอดเดมิ้นต่างก็บ่าคือเตาปรังไพร่บ่าตีมวยคือกรุ๊ปเนื้อวิเชียรจีเบะบอกลุ้นไอ้ไอ้บ่าชอบชวนตีปีเตาเฟอร์อย่างน้าเฟอร์แกนในเพียบในเพียบตัวโคตรเตาบอกลุ้นไอ้หรือก็การผลัดในปอดเดมิ้นนำไปจีไปย่อในครุ่งสังคุมไอ้บานชราดับใบไอ้ดับใบโจร่วมจมูกนังรีดอันทาปีบาลบัดโดยสำลักลูกหลับเลือดแรงให้สมอยเชี่ยกันเจาะได้ฉลองเต้คือฉลองเคยมุกยังมุกยืนก็มาฉลองก็มาฉลองมุกมุกสักมุกสักตัวสะอาดบ้านเลยนะเทวดาเลยมุกสะอาดดึกยังไม่ฉลองบ้านเคยสะอาดดึกยังก็มาดึกมุกยนนี่นะบ้ามุกยนเคยจังคือได้ฉลองเคยเคยจังมาบ้าจังก่อนที่การจมูกเลือดตึกจัดยังเติมแต่ฝนโตต่างออกนี่ยังโจร่วมจมูกนังรีดอันทาปีบาลโจร่วมจมูกนังเชิดของไหนไอ้มือเตี้ยยังนั่งสมศึกษาบัตรปิวนิวดอลมันดาอัญญาโทสมัติกับกรุ๊ปดับนักสมิตาโยกโยนนั่งอัจฉริยะตะลึงเนี่ยสายปอดเมียนเดือดเป็นได้จบบุ๋มปิ้งกับการงี้ผู้ชุนก้าโดยหลวงอาจารย์บันเลือกลางมันยิ่งท่าเป็นเนี่ยสายปอดเมียนดังเรื่องตื้ออัญญาโทฝากกาสักกาเนี่ยเป็นเนี่ยปอดเมียนสูนความกัดตั้งใบตัวชี้จอดดักบัตรเจ็บปึ๊บไอ้กี้บัตรละมือจีอาร์ไอ้กี้ยุ่งยุ่งไอ้เมียนบัตรละมือจีอาร์ไอ้กี้บัตรจีอาร์ไอ้ปึ๊บบัตรละมือจีอาร์บัตรกระดิ่งอัดไอ้เจดามนั่งบ้าเป็นโยมาบ้าวีอัดเต้วีสมัยนี้ฮะวีฮู้สมัยไอ้ปราปีน้องบ้าปราปีน้องคือมันครุ่นนี้ผู้ชมจีเนียซาปอดเมียนก็มันอาจจะตัวโยบานได้หายได้ปีบูธาเนี่ยปอดเมียนบ้าดังปอดเมียนบ้ามันสู้แต่เอาลูกเนี่ยได้จีเนียตัวคอสตรายที่เอาแต่สู้ปีน่ะบ้าดังปีปัญหาบอลเมื่อไปเชื่อเอายังแต่สู้ในรุ่มโตดุบ้าวีอัดเต้ถึงน้องอันนี้คือสมชัดบ้าอาญาโทชิบิเซเอาลูกเนี่ยได้ชีมันไตรบำบัดยืมมันไตรบาสมาร์ตกันครุบลมดับธนาบาสมัยใต้กึศนึกอะไรนึกอะไรบาบาบาสมบุญออกุนลูกเซนลี่ขยมก่อยุลสรอบตามเนศาปอมเมียนคือยังเมียนฉบับบอยังคือฉบับสไลปีระบอบเนศาปอมเมียนบาบาคือแต่ยังเมียนอหายริจัตทาปิบาลูกบังการฉบับพิจิตรบังการฉบับมหาโยอันบวตุกมโยกปรุมตอนฉบับปรุมตอนโมกอันบวตุมุนเนศาปอมเมียนอัตราเตให้สังคมมวยบักเมียนดีไซน์ปอเมียนเตสังคมมวยบักเมียนเนี่ยเห็นในใจกาปเตสังคมมวยบักเมียนเนี่ยริคุนเตสังคมนั่งเต้าชีสังคมไอเด้บาเต้าชีสังคมอาณาธิปไตยสังคมอาเนียไงสังคมอัดเมียนสนับสนุนไปบาโดยซาตายการในใจริคุนคลาการในใจกาปคลาการในใจเรียบรอบปีจมในควักขาดบริการทำบาคลาในหายเกียบจมน้อยอาเกียบประหยัดขนมกาจีประโยชน์หรือก็จีเตียงซิปดับใบอ้อยริจรถทำปิบาลูกเพื่อการพิจารณาบาดมันแมนเนศาปรมินอัปประโยชน์ตีขยมกึศทานเนศาปรมินพิจารณ์คือมินประโยชน์เชียงมนตรีเพียคละบาดปรุเนศาปรมินอัปบานซีประคายรถตีอัปบานปรานุเปสกกรรมประเปสกกรรมหรือก็ประประปุ่นโกนหรือก็กาตระบอบกอระบอบเฮาอาวระบอบยืนยุนระบอบไอ้ระบอบสังระบอบเปรย์ไอ้ด้วยมนตรีชกามนตรีจำเนียงเต๋บาทหรือก็ผลิตเฮียนได้มนตรีชกาผลิตเฮียนบาทเตียงกองกำลังเตียงสิเวิลคือซดสังใต้จำเนียงระบอบพองมีนประไข่พองประไข่ให้มีนประดิวัดบาทประจำโจดิวัดโจเลยแล้วให้มีนเตียงประระบอบประปุ่นโกนตีบ่าบาดไตเนศาปอดมีนอัดตีอัดมีนตัวแต่ซอกปราดอยกำลังเยื่อเชียมครูนไอ้ใจลุยครูนไอ้รกลุยครูนไอ้บาดหายอัดบานเตาจมรดบ
บาดตรองตรองบาดซีตามจำเนียงโดยบนไตรคลาเต้บาดคือตาโลกบานเพียเรียบคลาคลาดาวจุดจิตท้อดาวตรำตรึบาดมันบานเต่ากุมเรียมกุมไฮมันสำลับผู้ยืมอามินสัตจับกี้เกมันคลายเกี่ยคลายที่ยืมอามินสัตจับยืมอามินสัตกัดทนายยืมเหมือนเป็นสัตยิตลากานะบาดจังคือท่ายืมวิพีดาวเต็นเนสซาปอร์มีนต่างหลายคือมีนประโยชน์ดาวสังคมมีนประโยชน์โครงการโจรูปอภิวัตรีรัฐบาลหรืออภิวัตประเทศชุมพรรีรัฐบาลนั้นจะร่างเชียงมนตรีเพียคละได้เชียประเภทมนตรีกติธรรมปลอมเด็กเชียประเภทมนตรีเชียงดับหรือกับเชียงผมมวยบ้าเงี้ยประเทศบัตรนี่แต่ได้สมอยู่บอลโลกยุนยนรหัสเนียมมนุษย์มีนประโยชน์ดาวสังคมบาตาโลกก็ยังไม่ตัววิ่งได้เปียกปอนนั่งประเทศบัตรนี่มาสมจริงบาดขยมมันเมียนไอเลือกชื่อรหัสเนียมไม่ล้อนะบาดลมความจัดไอบาดขยมมันเมียนไอเลือกลางจานเต้ปรตกอติตีนี่ดำใบยังเบาสายเนื้อปอดเมียนชีจานติดได้ยังในสายซอลจังขยมกรณธาปัญหาปอดเมียนได้ยังร้องให้โดยเมียนกาทุสราบันติดในปัจจัยการของการดักกับเรียบหรือมวยกับการดักบันตกในการเจ้าประกันซีซิงบริเวณซาปอร์เมียนจังเมียนอิจารันติบาตกในตีนิจูนโลจาสเรือมตอในปอร์เมียนมตอที่บ้านบ้าออกคนลูกยนต์จนมาเตะปันได้ก็ตรมเต้าได้คล้ายคล้ำคือทางละอ้อหายหายยึงกระทำเหมือนเมียนอิจารันติเตะปลุกยึงบานสดับคลิปนั่งกลางดาวไหมคือทางยึงอัมพิวนิวอัยมหาชนก็โดยจีบาดเนี่ยเปียปอนต่างหลายมีตาพิจารณาอัยดมไลกรุ๊ปนึงเอาดำไล่ตัวเลือกสไลพิมเนี่ยซาปอร์มีนพองไอ้ก็สโตจิการวอดอลบัตกิจก็โดยจีปปอนตุลากาบัตสมิตายุกยุลดอลเนี่ยซาปอร์มีนพองบัตสันเดกอดเฮียนเยกาเปิดยึงโยกเดกายกฉบับปรุมตอนโยกหมกจับนี่ดักกุกปมีนบมบัตสมาได้จังบัตสโลกไม้ลุดลีอ้อยมีนาเฮียนเยกาเปิดเอบัตอัดเฮียนนายอัดมีนาเฮียนเยกาเปิดบัตโดยเรื่องขยมขยมเจ้าสไลเรื่องขยมตัวខ្ញុំសូមអង្វរបាទអង្វរលើកដៃអង្វរដល់បាទសមត្ថកិច្ចក៏ដូចជាប្រព័ន្ធតឡាការរាល់ថ្ងៃបើសិនជាខ្ញុំមិនបាននិយាយការពិតដល់ខ្ញុំឃើញវាច្បាស់កលែតទៅហើយមានទាំងឯកសារមានទាំងភ័ស្តុតាងហើយបើសិនជាមិនអោយខ្ញុំនិយាយការពិតសួរថាអោយខ្ញុំនិយាយការពីហោបាទការពីរបែបមិនកើតបាទខ្ញុំទៅតែនិយាយការពិតហើយបាទដូចរឿងបលាយមួយនៅផ្លូវជាតិលេខ3អញ្ចឹងធ្វើលបងនៅកណ្ដាលបលាយអញ្ចឹងហើយបើអោយខ្ញុំនិយាយការពិតអីមិនផ្លូវជាតិគេធ្វើមានស្ពានមកគេគេស្ពានក៏តាមគឺធ្វើស្ពានគេមានផ្លូវទឹកបាទមានបឡាយបាទមានមុខទឹកហូរបឡាយឬស្ទឹងឬក៏បាទជលមាសបាទគេធ្វើស្ពានធ្វើលូហើយតើគេធ្វើស្ពានធ្វើលូឯងមកចាក់ដីលុបមកធ្វើលបងបិទសួរតើមកអោយនិយាយមិនកើតខុសទំនងបាទបើមិននិយាយអញ្ចឹងមានអើលៀបឆ្នាំសម្រាប់ខ្លួនល្អច្រើនជាងអញ្ចឹងតែអាចារ្យសរឿនមានអង្គរៈអត់មានដាក់បើកឡានដោយអត់បាទមានអង្គរៈការពារមែនណាហ៊ាននិយាយអញ្ចឹងតែអីបើជីវិតត្រូវងាប់អញ្ចឹងក៏ងាប់ទៅអើនិយាយអូវាអស់គេព្រោះគ្មានអាណាចាស់សោទេកើតមកវាអារាងាប់ពីរដងហ្នឹងបាទមែនទេមែនបាទងាប់ម្ដងលោកយូនយន់បាទងាប់ម្ដងរៀងម្ដងងាប់តែម្ដងដូចគ្នាទេបើអស់បំត្រឹមណាវាងាប់ត្រឹមហ្នឹងប្រសងលោកសំណៃពធទេសនាច្រើនស្រាប់មើលណាបើសិនជាអស់បំហើយទោះបីទ្របរាប់លានអង្គរៈកងការពាររាប់ម៉ឺនអ្នកក៏មិនអាចបាទការពារជីវិតនឹងបានដែរបាទត្រូវងាប់កន្លែងណាវាងាប់កន្លែងហ្នឹងហើយបាទបើអស់បំណាតែបើមិនទាន់អស់បំបាញ់ខុសក៏វាអត់ងាប់ដែរបាទបាញ់ត្រូវងាប់ដូចគ្នាបាទអូហើយបើសិនជាមិនទាន់អស់បំបាញ់ត្រូវក៏ងាប់ដែរអត់ទេបាញ់ត្រូវក៏ងាប់ដូចបាទលោកព្រះអញ្ញានៅស្រុកថៃបើចៅក្រមនៅស្រុកថៃអញ្ចឹងបាទចៅក្រមស្រុកថៃបាទឲ្យគាត់កាត់ក្តីបំពេញការពិតគាត់សុខចិត្តបាញ់សម្រាប់ខ្លួនឯងដើម្បីបញ្ជាក់ថាតុលាការកាត់ក្តីគឺនិយាយពីការពិតមិននិយាយការពៀទេអាណាឲ្យលុយអានឹងឈ្នះអាណាឲ្យអាណាធំអាណាមានខ្រងអាណាមានខ្សែអានឹងឈ្នះមិនអញ្ចឹងទេបាទលោកសុខចិត្តទាញកំភ្លើងផ្លេចបាញ់សម្រាប់ខ្លួនតែបំលុយអត់តអស់រស់វិញបាទបាញ់អត់ចំកន្លែងងំបាទនឹងបានតែបំមិនតាន់អស់អ្នកធ្វើល្អអញ្ចឹងអញ្ចឹងខ្ញុំគិតថាខ្ញុំនិយាយការពិតដើម្បីប្រជាពលរដ្ឋដើម្បីរាជរដ្ឋាភិបាលដែលយើងគោរពបាទព្រោះខ្ញុំគោរពពីបេះដូងមិនមែនគោរពតែមាត់ក្រៅទេបាទណាមាត់ក្រៅគោរពណារាជរដ្ឋាភិបាលគោរពណាគណៈបច្ចិជនកម្មាជគោរពណាឋានៈដឹកនាំបាទ
สมาชิกโอบันสมาชิกสภาปะสภาสมาชิกสภาขู่ซาปะเมียนต่างอ้อปันต่างเวอร์นึงสกามเพียบทองจึงไอ้โกรธบ้าบ้าจุนกาไอ้นึงปะไก่นะบ้าจุนกาโจลโจลบ้านข้าโยงโยงเรียบปอยเกี่ยอันนี้ขบอตอ่ะอันนี้ไปช่างอ่ะทางอาจารย์สืบไปช่างอ่ะเออไปช่างแม่นมาลูกไอ้เธอเขาเธอเขายังไม่ไปช่างบ้ายังไปช่างตามเปลือกเราแต่ยังไปช่างแต่เดินหน้าได้บังพลายกัดคัดคอมปรังปลายอยู่หรอบอสสำนักจะจูตาบังพลายแต่เนี้ยได้บังพลายเกิดยุริยรัฐทับิบาตาโลกโรมบาลได้กำรอโรบาลนบมาหน่ะบ้าจังสมจิมเรียบกับไล่นั่งบ้าแล้วยังเงี้ยมาดอลประเทศนบตีปีโลกกับเปเตอร์